އަންނާކަށް ނުވޭތަ؟ ސިތުރާ! ކޮބާ ސިތުރާ؟ އަހަންނަށް އިނގޭ އޭނަ މިހާރު ހުންނާނެ ތަން. ލޯބިވާ މަންމާ، ދޮންބައްޕަ ވަރަށް ގޯސް. އަހަރެން ގައިގަވެސް އަތްލާ. ބަލަ ސިތުރާ، ދޮންބައްޕަ ގޯސްވެގެން ތިޔަ އުޅެނީ ކީއްވެގެންކަން މަންމައަށް އެބަ އިނގޭ. ސިތުރާ ހަނދާން ކުރާތި، މީގެ ފަހުން އަހަރެންގެ ފިރިމީހާއޭ ކިޔައިގެން އެއްވެސް ވާހަކައެއް ނުދައްކާތި. ލޯބިން ފިރުމާލިޔަސް އެއީ އެހާވަރުގެ ކަމެއްތަ؟ މިރަށުގެ މީހުންގެ ކަންފަތަށް މިކަހަލަ އަޑެއް އިވިއްޖެޔާ އަހަރެން ލަދުން ގޮސް މަރުވާނެ. ސިތުރާ ހަނދާން ކުރާތި، މީގެ ފަހުން ދޮންބައްޕައޭ ކިޔާފަ ނަންވެސް ގަނެގެން ނުވާނެ. މިކަހަލަ އަޑެއް އޭނަގެ ކަންފަތަށް އިވިއްޖެއްޔާ އަހަންނަށް ހަމަ ޔަގީން އަހަރެމެން ދެމައިން ދޫކޮށްފަ އޭނަ މިރަށުން ދާނެ. ހިނގާ ރޮށި ފިހަން ދާން. މާޖިދްބޭ ފޯނެއް. މިގެ ފޯނު ކުރީ ކާކުބާ؟ އަނެއްކާ ރަށުން ގުޅީބާ؟ ހަލޯ، މާޖިދް. މާޖިދް، މީ މާޖިދްގެ ފްރެންޑެއް އިނގޭ. ފްރެންޑެކޭ؟ ކާކު؟ މީ ޝަޒޫ އިނގޭ. ވަރަށް ދުވަސް ވެއްޖެ މާޖިދާ ވާހަކަ ދައްކާލާ ހިތުން. މިހާރު ވާހަކަ ދެއްކިއްޖާނު ދޯ. ދެން ބާއްވަނީ. މާޖިދް، ޕްލީޒް، އެންމެ މިނެޓެއް. ސުވާލެއް ކޮށްލަންތަ؟ ދޮގު ނަހަދާ ޖަވާބު ދެއްޗޭ އިނގޭ. މާޖިދްގެ ގާލްފްރެންޑެއް ހުރޭތަ؟ ހުރޭ. އެއީ ކޮން ކުއްޖެއް؟ ބައިވަރު ކުދިންނާ ރައްޓެހި. އެކަމަކު ތިބުނާ ކަހަލަ ފްރެންޑެއް ހޯދާކަށް އަދި ހިޔާލެއް ނުކުރޭ. އަދި އެއްވާހަކަ ބުނަންތަ؟ ދެން މިގޭ ފޯނު ނުކުރައްޗޭ އިނގޭ. އަހަރެންގެ މައިންބަފައިންނަށް ގުޅާލަން ބޭނުމިޔަސް އަހަރެން ދަނީ ބޫތަށް. އަހަރެން މިގޭ މީހުންނަށް ވަރަށް ގަދަރު ކުރޭ. ދެން ނުގުޅައްޗޭ އިނގޭ. ބޭއްވީ. ދަރިފުޅާ، ބައްޕަ ދަރިފުޅާ، ބައްޕަ ދަރިފުޅު މިއަދު ހާދަ ރީތި ދުވަހެކޭ ދޯ. ހާދަ މީރު ވަސް ވެސް ދުވޭ އެބަ ބައްޕަ ދަރިފުޅު ގައިން. އޭ ޒާހިރާ، އަހަންނަށް ވަރަށް ބޮޑު ކަމެއް ކޮށްދީފާނަންތަ؟ ހުސެންމަނިކު ފިރުމަން ވެސް ބޭނުން ކުރެވޭތަ؟ ކީއްވެ ތިހެން ތިބުނީ؟ އަތް އިސްކުރާލެއް އަވަސްކަމުން. އެހެންވިޔަސް ސޮރީ. ވަރަށް ބޮޑަށް ސޮރީ. އޭ، އަހަރެން ބުނާ ކަމެއް ކުރަން ކެރިދާނެތަ؟ އެ ކޮން ކަމެއް؟ އޭ، ބޮޑުބޭބެ ކައިރި ބުނަންބޭ އަހަރެން ބުންޏޭ 5000 ރުފިޔާ ދީބަލާށޭ. އެއީ އަހަރެން މިއުޅެނީ އެސްޓިމޭޓެއް ނަގައިގެން. ބުނޭ، އަހަރެން ވަރަށް ބޮޑު މަސައްކަތެއް ކުރަން ވެންނޭ. އެ ލާރި އަހަރެން ބުންޏޭ ހަފްތާ ތެރޭ އަނބުރާ ދޭނަމޭ. ހުސެންމަނިކާ، ތިކަމުގަ އެންމެ ރަނގަޅުވާނީ ހުސެންމަނިކު ބޭބެ ކައިރި ތި ވާހަކަ ދައްކައިފިއްޔާ. އޭރުން ބޭބެ ވަރަށް އުފާވާނެ. ހުސެންމަނިކު ތިކަމާ އުޅެންވީނު. އެހެން އަހަރެން އެހާ ބޭނުމުގެ ޒާހިރާ ކައިރި ކަމަކު ކިޔުނަސް ޒާހިރާ ކަންތައް ކުރާ. އެންމެ ރަނގަޅު. ކުރީދުވަހު އަލަމާރީގެ 500 ރުފިޔާ ނެގިންތަ؟ އެ؟ އަލަމާރިއެއް؟ 500 ރުފިޔާއެއް؟ ޒާހިރާ ތި ދައްކަނީ ކޮންކަހަލަ ވާހަކައެއް؟ އަހަރެން މިބުނީ އަލަމާރީގެ 500 ރުފިޔާ ނެގިންހޭ ނުނަގަންހޭ؟ އާ، ނެގީމޭ. އެކަމަކު އެއީ އަހަރެން ޒާހިރާ ގޮތް ބަލާލަންވެގެން ކުރި ކަމެކޭ. އަހަރެން ހީކުރީ ޒާހިރާ މިހާރު އަހަރެން ދެކެ އެހާ ލޯބިވާތީވެ އެ 500 ރުފިޔާގެ ވާހަކަ ނުދައްކާނެ ކަމަށް. ލޯތްބާ 500 ރުފިޔާ ހުރީ ކޮން ގުޅުމެއް؟ ދެން މަ އަޅެ ބުނެބަ. ޒާހިރާ އަހަންނަށް އެކަން ކޮށްދޭނަންތަ؟ ހުސެންމަނިކަށް އިނގޭތަ؟ އެއީ ބޭބެ ދިން 500 ރުފިޔާއޭ. ގޭގަ އެންމެ ލާރިއެއް ނެތިގެން ބޭބެ ކައިރި ބުނީމަ ދިން 500 ރުފިޔާއޭ. އެވެސް ހުސެންމަނިކު ތިހިރީ ނޭނގި ސިއްރުން ބޭނުންކޮށްގެން. އޭ! އަޅެ މައިތިރިވޭ! މިހާރު އަހަންނާ ދިމާ ވަގަށް ގޮވާ ހިސާބަށް ދިޔައީތަ؟ ހުސެންމަނިކު ކިތަންމެ ރުޅިޔަސް އެ 500 ރުފިޔާއިން ފޯނެއް ގަންނަން ހަރަދު ނުކުރާ ކަމަކަށް ނުވާނެ. ކަލޭ މިހާރު އަހަންނަށް ފާރަލާ ހިސާބަށް ދިޔައީތަ؟ ހަނދާން ކުރާތި. އަހަރެންގެ ބޯކޮޅު ބަލަމުން ދަންޏާ ނަތީޖާ ފަހުން ވަރަށް ހިތިވާނެ. ހުސެންމަނިކާ އަހަންނަށް ތަދުވޭ. އަހަންނަށް އެނގޭ ތަދުވާނެކަން. ބަލަ އަހަންނަށް އެނގޭ އަހަރެން އަނިޔާ ކުރީކަން ކަލޭ ދަރިފުޅު ބައިގެން ދިޔައީ ވެސް. ބަލަ މަ މީ ކަލޭގެ ފިރިމީހާއޭ. ފިރީގެ ހައިސިއްޔަތުން އަހަރެން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކޮށް ނިންމާލާނަން. އަނބިމީހާ ކިޔަމަން ކުރުމަށްޓަކާ އަދަބު ދީގެން ވެސް އަހަރެން ކިޔަމަން ކުރުވާނަން. އަދި ބުނެފިއެއްނު އެބަ ތަދުވޭ. ބަލަ ތަދުކުރަން އުޅޭ ތަދު ވާންޖެހޭނެއްނު. ބުނެބަ. ކަލޭ ބޭބެ ކައިރި ގޮސް އަހަންނަށް އެކަން ކޮށްދޭނަންތަ؟ ލާރިކޮޅު ހޯދޭނަންތަ؟ ތި ނިމުނީ ޒާހިރާ. ޒާހިރާ ކުރީގަ ވެސް އަހަރެން ކައިރީގަ ތިހެން ބުނި ނަމަ، މި ހުރިހާ ސަކަރާތްތަކެއް ޖަހާކަށެއް ނުޖެހުނީނު ދަރިއަކު މިތާ ބައިންދައިގެން. އޭ ޒާހިރާ، ޒާހިރާ، ޒާހިރާ ހަނދާން ކުރާތި އިނގޭ. ހަމަ އެންމެ 5000. އާދަމްފުޅާ ޒުލޭހާ، މިހިރީ ކާޑު. އޭ، މީ ކޮން ކާޑެއް؟ އޭ، އޭ، މިހިރަ މީހާޔަށް. އަސްތަ ހާލިދު، މިއޮ؟ ތީ އަހަރެން ފޮނުވި ކުޑަކުޑަ ހަދިޔާ. ކުދިވެރިން މާލެ ފޮނުވައިގެން ކިޔަވާދޭއިރު ވަރަށް ހަރަދުވެސް ހިނގާނެއްނު. ކީކޭ ބުނަނީ؟ އެހެންވީމަ އަހަރެން ހިތަށް އެރީ ކާޑުކޮޅެއް ދީފިއްޔާމު އެ ހަރަދު ހަމަގައިމުވެސް ކުރާކަށް ނުޖެހޭނެ. އެހެންނު؟ ހާލިދު ޖޫސް ތައްޓަކާ އެއްޗެއް ބޯލައިގެން ދާން ވާނެ. އޭ، ޒުލޭހާ ގޭގަ ނޫޅެނީތަ؟ އާ، ޒުލޭހާ ބޫތަށް ގޮސް ކުދިވެރިންނާ ގުޅާލަން. އާ، ޒުލޭހާ މޮބައިލް ފޯނެއް ހޯދަދޭން ވީ ދޯ؟ އޭރުން ބޫތަށް ނުދިޔަސް ބޭނުން އިރަކު މާލިޔާ ގުޅާލެވޭނެ. އާ، ބޭނުން ގަޑިއެއްގަ މާލިޔާ ގުޅާލެވޭ ގޮތްވެއްޖިއްޔާ ޒުލޭހާ ވަރަށް އުފާވާނެ. މިހާރުވެސް އަބަދު ކިޔާނެ ކުދިވެރިން ނެތީމަ ހާދަހާ ދެރައޭ. ދަރިފުޅާ އަމީނާ! އަމީނާ އައިސްބަ! ބޭބެ، ހާލިދުއަށް ރަނގަޅު ޖޫސް ތައްޓެއް ހަދާލާނަން. މީރުކޮށް ހަދާތި އިނގޭ. އަމީނާ، ހަމަ ކިޔަވަނީ ދޯ؟ ރަތް އެއްޗެއް ވިއްކިއިރުގަ ހާދަ ލާރިއެއް ލިބިއްޖެ އިނގޭ. މީ ހާދަ މީރު ޖޫސް ތައްޓެކޭ އިނގޭ. ރަހަތައްވެސް ވަރަށް ހެޔޮ. އަހާ، މީރުވާނެ. ޚާލިދަށް އިނގޭތަ؟ އަމީނާއަކީ ވަރަށް ތޫނުފިލި ކުއްޖެއް. ގޭތެރޭ ކަންތައްތައްވެސް އޭނަގެ މަންމަ ހަމަ އެންމެ ތަންފުކެއްވެސް ދޫނުކުރާނެ. ދޯ ދަރިފުޅާ؟ އޭ، އާދަމްފުޅާ، ކުއްލިއަކަށް ކަމެއް ހަނދާން ވެއްޖެ އިނގޭ. މަ އަންނާނަން. ބަލަ ވަދި. ވަދި، ނާޒިމްގެ. އަހަންނަށް މާފް ކުރޭ. މިހާރު އަހަންނަށް ވެސް އެނގޭ ވަދީގެ ރަނގަޅުކަން. ވަދީ އެނގޭތަ؟ އެއީ ހަމަ ސަފީގާމެން ރޭވުމަކަށޭ ވަނީ. އަހަރެން ގާތު އެރޭ ޕާޓީއަށް ގެންގޮސްދޭށޭ ކިޔާފަ ގޭދޮރުން އެކުއްޖާ ބައްދަލުކުރީ ވެސް ރާވައިގެން. އެ ހުރިހާ ކަމެއް މިހާރު ފަޅައިއަރައިފި. ވަދީ، ވަދީ އަޑުއަހަންތަ؟ ނާޒިމް ތިދައްކާ ވާހަކަ ވަރަށް ރަނގަޅަށް އެބަ އަހަންނަށް އަޑު އިވެޔޭ. ވަދީ، ޕްލީޒް، އެއްފަހަރެއްކަން މާފް ކޮށްފާނަންތަ؟ މާފް ކޮށްފިން. އޭގެ މާނައަކީ އަލުން ގުޅުނީއޭތަ؟ ތީ ނާޒިމް މާނަ ކުރަން ބޭނުންވާ ގޮތް. އަހަރެންގެ މާނަ ތަފާތުވެސް ވެދާނެ. މާފް ކުރުމަކީ އަލުން ގުޅުމެއް ނޫންތާ ދޯ؟ ވަދީ، ހާދަ ތަފާތު ވާހަކަތަކެއް މި އިވެމުންދަނީ. ނާޒިމް، ވަރަށް ރަނގަޅަށް އަޑުއަހައްޗޭ. އަންހެން ކުދިންނަކީ މާ ބަލިކަށި ބައެއްކަމަށް ނުދެކެއްޗޭ. ވަރަށް ހިތްވަރުވެސް ގަދަވާނެކަން ހަނދާން ކުރަންވާނެ. ނާޒިމް އަހަންނާ ވަކިވީ އެއްވެސް ސަބަބެއް އޮވެގެނެއް ނޫން. ނާޒިމް ކީކޭތަ ބުނީ؟ އާ، ވަދިޔާ ރައްޓެހިވީ އަހަރެން އެދިގެން. ވަދިޔާ ރުޅިވުމުގެ ހައްގުވެސް އޮންނާނީ ހަމަ ނާޒިމަށް. މީ ނާޒިމްގެ އިބާރާތް ހުރި ގޮތް. ވަދީ، ޕްލީޒް ހަމަ އެންމެ ފަހަރަކަށް މާފްކޮށްދީ. ސޮރީ. ނާޒިމް ވަކިވި ދުވަހު އަހަރެން ވަރަށް ދެރަވި. އެއީ އަހަރެންގެ ފުރަތަމަ ތަޖުރިބާ. އެކަމަކު މިހާރު އަހަރެންނަށް ހިތްވަރު ލިބިއްޖެ. އަހަރެންގެ މިކަހަލަ ވާހަކަތައް ޝެއާ ކުރާނެ ތަޖުރިބާކާރަކު އެބަހުރި. އެއީ ހަމަ ތިރަށު ކުއްޖެއްތަ؟ އެއްއިރެއްގަ ކުއްޖެއް. އެކަމަކު މިހާރު ބޮޑު މީހެއް. ނާޒިމަށް އިނގޭނެ ކަންނޭނގެ ބަޝީރު. ދޯ؟ އަ؟ ބަޝީރަކީ ވަދީގެ ބައްޕައެއްނު؟ ލައްބަ، ބައްޕަ. ނާޒިމް، މިދެކެވޭ ވާހަކަތަކުން ހިތްހަމަޖެހޭ ޖަވާބެއް ފަހަރެއްގަ ނުލިބިދާނެ. ދެން ހިނގާ ފޯނު ކަނޑާލަމާ ދޯ؟ އޯކޭ، އެންމެ ރަނގަޅު. އާދަމްފުޅާ، ގޭތެރޭގަ ހުރީ ކޮން ކާޑެއް؟ އަސްތާ އެއީ ރަހުމަތްތެރިއެއްގެ ދީލަތި އެހީ. ކިހިނެއްވީ؟ ކޮން ރަހުމަތްތެރިއެއް؟ އަނެއްކާ ހާލިދު ސޭޓުތަ؟ އާ، ހާލިދު ފޮނުވި އެއްޗެއް މިގެއަށް ވެސް އައި. އާދަމްފުޅަށް އިނގޭތަ އެއީ ކީއްވެގެން ފޮނުވި އެއްޗެއްކަން؟ އާ، ހާލިދު އަހަރުމެން އާއިލާ ބަހައްޓާ ގާތް ގުޅުމެއްގެ ބޮޑުކަމުންނެއްނު. އަހަރެން އިތުރު ގޮތަކަށް އެއާ ދޭތެރެއަކު ނުވިސްނަން. އެ ތިން ބަސްތާ ކާޑު މެދުވެރިކޮށް ހާލިދު އެބުނަނީ އަމީނާ މާލެ ނުފޮނުވާށޭ. އާދަމްފުޅާ، ބޮލުގެ ބޭނުން ކޮށްބަލަ. އަމީނާ މާލެ ފޮނުވަން އުޅޭނަމެއްނު އޭނަ އެކަހަލަ ގޮތަކަށް ހީކުރާނީ ވެސް. އަދި އަހަރެން ޚިޔާލު ކުރާ ކަމެއް ނޫން އެއީކީ. އެ ތިން ބަސްތާ ގެންގޮސް ހާލިދު ސޭޓާ ހަވާލު ކުރޭ. އޭނަގެ ނިޔަތް ރަނގަޅެއް ނޫން. އަހަރެން ބޭނުންވަނީ އަމީނާ ކިޔަވައިގެން މުޖުތަމަޢަށް ފައިދާހުރި ރޮނގަކުން ގައުމަށް ހިދުމަތް ކުރަން. ހާލިދު ބޭނުންވަނީ އެމަންޖެއާ ކައިވެނި ކުރަން. އަހަރެން އެ ތިން ބަސްތާ ހިފައިގެން ގޮސް ހާލިދު ކައިރީ ބުނާނީ ކީކޭ؟ ބުނޭ ޒުލޭހާ ބުންޏޭ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާއޭ. މިވަގުތަކު ނެތޭ ތިޔަ ފޮނުވި ކާޑުގެ ބޭނުން ހިފޭކަށް. ޒުލޭހާ، އަހަރުމެން ކުދިންކޮޅު މާލޭގަ އުޅޭތީވެ ކާޑުގެ ޚަރަދު ކުރާކަށް ނުޖެހޭނެ ކިޔާފަ ހާލިދު އެއްޗެހި ފޮނުވީ. އެންމެ ރަނގަޅު. ހާލިދުއަށް އިނގޭތަ އަހަރުމެން އަމީނާ މާލެ ފޮނުވަން އުޅޭކަން؟ އަހަރުމެނެއް ނުކިޔާ. ޒުލޭހާ ބޭނުންވެގެން އުޅޭކަން ހާލިދުއަށް އެނގޭނެހެން ހީވަނީ. އޭރުވެސް އަހަރެން ބުނީމެއްނު އެކަހަލަ ކޮންމެސް ވަހެއް ދުވައިގެނޭ އެ އުޅެނީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އަހަ، ސޮދުރީ ކޮން ވަޑާމެއް؟ މީ ޒުލޭހާ ލޯނަކަށް އެދިފަ އޮތީމަ، މިއަދު 12 ޖަހާއިރު އަތޮޅު އޮފީހުގެ ބޭފުޅުން ވަޑައިގަންނަވާ އެބަ ލޯނު ދޫކުރަން. އެހެންވީމަ ޒުލޭހާ 12 ޖަހާއިރު އޮފީހަށް ހާޒިރުވާން. އާ، ޒުލޭހާ ދާން. އިރާދަކުރެއްވިޔާ ލޯނުގެ ކަންތައް ހަމަޖެހުނީ. އަހަރުމެން ހިނގާ އަމިއްލަ ފައިމައްޗަށް ތެދުވޭތޯ މަސައްކަތް ފަށަމާ. ޒުލޭހާ، ތި ހަބަރު ބަޝީރުބެއަށް ދޭންވީނު. އެހަށް ދޭ ހާލިދު ސޭޓު ކައިރިއަށް ގޮސް މިކަންތައް ނިންމާފަ އަންނަން. އާ، މިދަނީ. ޒާހިރާ ތި ވާހަކަ ދައްކާ ހަދާނެ ކަމެއް ނެތް. ހުސެންމަނިކު ގާތު ބުނޭ، ބޭބެ ބުންޏޭ، ބޭބެއާ ބައްދަލުކުރާށޭ. 5000 ރުފިޔާ ކީއްކުރަން؟ 10000 ރުފިޔާ ވެސް ދެވިދާނެ. މިހާރު ވެސް އަތް އިސްކުރޭތަ؟ ހަގީގަތަށް ބުނާނަމަ، ބޭބެ ބުނަން ބޭނުން ވަނީ އެންމެ ލޯ ލާރިއެއް ވެސް ނުދޭނަމޭ. އެކަމަކު ކުދިންގެ ހައްގަށްޓަކާ ބޭބެ ބޭނުންވާ ގޮތަށް ކަންތައް ކުރެވޭކަށް ނެތް. މި ޒާހިރާ ބުނޭ ހުސެންމަނިކު ގާތު ބޭބެއާ ބައްދަލުކުރާށޭ. އަދި އަވަހަށް ދޭ މަންމަޔާއެކު. ކޮބާ ހަސަނާ؟ އަންނަ މަހު ދޯނި ބޭލޭވަރު ވާނެތަ؟ ކޮބާ ކުދިންގެ ހާލު ރަނގަޅު؟ ބޭބެ، އެކަ ލޯނުގެ ކަންތައް ހަމަޖެހިއްޖެހެން ހީވަނީ. މިއަދު އެބަ އޮފީހަށް ކިޔާފަ. އެހެންތަ؟ ތީ ހާދަ އުފާވެރި ޚަބަރެކޭ. އެހެންވީމަ އަމީނާ މާލެ ފޮނުވުމުގެ ކަންތަކާ އުޅެންވީ. އެމަންޖެ ކިޔަވާ ހިތުން އުޅޭވަރުން ބޭބެއަށް މިވަރަށް މި ވާހަކަ މި ދެއްކެނީ. މިހާރު އާދަމްފުޅުގެ ޚިޔާލު ބަދަލުވެއްޖެތަ؟ ހީވަނީ އާދަމްފުޅު ވެސް ގަބޫލުވާނެހެން. އެކަމާމެދު އަހަރެން އަދިވެސް ވާހަކަ ދައްކާނަން. ލޯނު ލިބުނީމަ ކުރާނެ ކަމެއް މިހާރު ޚިޔާލު ކޮށްފިންތަ؟ ބޭބެ، ވަރަށް ގިނަ ކަންތަކާ މެދު އެބަ ހިޔާލު ކުރަން. އެކަމު ވަކި ކަމެއް ކަނޑައަޅާނީ ބޭބެގެ ހިޔާލާ އެކީގަ. އާ، ކޮންކަމެއް ކަމެއް ޚިޔާލު ކުރޭ. ބޭބެ މިހިރީ އެހީވާ ގޮތަށް އިނގޭ. ދަރިފުޅާ، ދޭބަ ބަތްތަވާ ބަލާލަން. މަންމަ އެބަ އަންނަން ހަސީނާމެންގެ ފެން މޯޓަރު ބަލާލާފަ. މަންމަ ހާދަ މޮޅޭ ދޯ. މަންމަ އިނގޭ ކަރަންޓު މަސައްކަތް ކުރަން. އަދި މަންމަ އިނގޭ ދޮންނަ މެޝިނާއި ފެން މޯޓަރު ވެސް ހަދަން. މަންމަ ލަދެއް ނުގަނޭތަ އެކަހަލަ މަސައްކަތް ކުރާކަށެއް؟ މަސައްކަތުގަ ހުރޭތަ ނަން ޖަހާފަ؟ މީ އަންހެނުން ކުރާ މަސައްކަތެއް، ފިރިހެނުން ކުރާ މަސައްކަތެއް. އެ މަސައްކަތެއް ކުރަން އެނގެންޏާ އެ ނިމުނީނު. އަންހެނުން ކުރާ ކަމެއް، ފިރިހެނުން ކުރާ ކަމެއް، އެއީ އެހެން އޮންނަ ކަމެއް ނޫނޭ ދަރިފުޅާ. މަންމަ އެބަ އަންނަން އިނގޭ. ސިތުރާ! ސިތުރާ! ކީއްވެ ދޮރު ތަޅުލީ؟ ދޮރު ހުޅުވަން އިންނައްޗޭ. މަންމަ ބުނީ މަންމައަށް މެންދުރު ގަޑީގަ ނާދެވުނަސް ބައްޕައަށް ބަތް ކާން ހަދާދެއްޗޭ. އިނގޭ؟ ހުސެންމަނިކާ. ހުސެންމަނިކު ވަރަށް ބޮޑު މަސައްކަތެއް ފަށަން އުޅޭ ވާހަކަ ޒާހިރާ ބުނެފަ އޮވޭ. މިފަހަރު ކޮންތަނެއް ބޭރުކޮށްލަން ތިއުޅެނީ؟ ލައްބަ. އެއީ، އަޅުގަނޑު މިތާ ކާއިރި ރަށަކުން ވަރަށް ބޮޑު މަސައްކަތަކެއް ލިބިގެން މިއުޅެނީ. އެކަމަކު، އެ މަސައްކަތް ފެށުމަށްޓަކާ އަދިވެސް އެބަޖެހޭ އަޅުގަނޑު ސާމާނުތަކެއް ހޯދާލަން. އެހެންވީމަ، ލާރިކޮޅެއް ބޭނުންވޭ. ކިހާވަރެއް ބޭނުންވެގެން ތިއުޅެނީ؟ އެއީ ގާތްގަނޑަކަށް 6000 ރުފިޔާ. އެކަމަކު ޒާހިރާ ބުނެފަ އޮތީ 5000 ރުފިޔާގެ ވާހަކަ. ލައްބަ، އެއީ އަޅުގަނޑު ދޫއަޅުވަނީ. ހިފާ. ހުސެންމަނިކާ، ބޭބެވެސް ވާހަކައެއް ބުނެލަން އެބަ. ލައްބަ، ބުނުއްވާ. ހުސެންމަނިކަ ތިޔަ މަސައްކަތުން ލިބޭ އެއްޗަކުން އާއިލާއަށް ފައިދާއެއް ކުރާނެ ކަމަކަށް ހީކުރަން. އަދި ބޭކާރު ޚަރަދުތައް ވެސް ނުކުރާނެ ކަމަކަށް ހީކުރަން. އަދި އެއް ވާހަކަ. ހުސެންމަނިކަ އެނގޭތަ އާއިލީ ގާނޫނުގަ އަނބިމީހާއަށް ވެސް ވަރިކުރުމުގެ ފުރުސަތު އޮންނަކަން؟ އަނބިމީހާއަށް ފުރުސަތު ލިބިދޭ؟ އެއީ ކިހިނެއް؟ އެބަ އެނގިއްޖެ މީ އަދި ހުސެންމަނިކަ ނޭނގޭ ކަމެއްކަން. އެހެންވީމަ ވަރަށް ރަނގަޅަށް އަޑުއަހާ. އަނބިމީހާގެ ކަރާމަތާ ހައްގުތަކަށް އަރައިގަނެ، އެއީ ތަދު އިހްސާސް ނުވާ އިންސާނެއް ކަމުގަ ދެކި އަނިޔާކުރާ ބައެއް ފިރިން ވެސް މިރަށުގަ އެބަ އުޅޭ. ބޭބެ ބޭނުމެއް ނޫން ހުސެންމަނިކާ ޒާހިރާ ވަކިވާކަށް. ހުސެންމަނިކާ ބުނަންތަ؟ ތިމާގެ އަނބިމީހާއަށް އަނިޔާކުރި ކަމުގަ ވެސް، އެ މައްސަލަ ވެސް ޝަރީއަތަށް ހުށަހެޅުމުގެ ފުރުސަތު އޮންނަކަން ދަންނަންވާނެ. އެކަން މިހާރު ޒާހިރާއަށް ވެސް އެނގޭނެ. އާ، އެނގޭނެ. އެހެންވީމަ ކުރިއަށް އޮތްތަނުގަ ވެސް ހަމަޖެހޭ ބާއްޖަވެރި ދިރިއުޅުމެއް އުޅެވޭތޯ މަސައްކަތް ކުރާނެ ކަމުގަ ހީކުރަން. ލައްބަ. ލައްބަ، އަޅުގަނޑު ބޭބެ ދެއްކި ވާހަކަ ވަރަށް ރަނގަޅަށް އަޑުއައްސަވައިފިން. އަޑުއަހައިފިން ދޯ؟ ލައްބަ، އަޑުއަހައިފިން. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާގަ ބޭބެމެން އުފާވާ ކަހަލަ ގޮތަކަށް ކަންތައް ކޮށްދެވޭތޯ ބަލާނަން. ދެން އަޅުގަނޑު މި މަސައްކަތް ކުރުމަށްޓަކާ މި އެހީ ދެއްވީތީވެ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. އިރާދަކުރެއްވިއްޔާ މަސައްކަތް ނިމުނުހާ އަވަހަކަށް އަޅުގަނޑު މި ދަރަނި ރައްދުކޮށްދޭނަން. އެންމެ ރަނގަޅު. އަޅުގަނޑު ގޮސްލާނަން އިނގޭތަ؟ ބައްޕާ، އަހަރެން މިހާރު މިރަށު ސްކޫލް ނިމުނީނު، މާލެ ފޮނުވާނަންތަ؟ ބައްޕަ ހިތަށް މިއަރަނީ ދަރިފުޅުމެން ދެން ހުރިހާ ކުދިން މާލެ ދިޔައިމަ ރަށުގަ މަންމައާ ބައްޕައާ ދެމީހުން ކައިރި ކޮން ކުދިންނެއްބާ ތިބޭނީ؟ ބައްޕަ ބޭނުމީ މޮޅަށް ނުކިޔަވާ ތިބި ކުދިންތަކެއް ތިބުންތަ؟ ނޫނީ ކިޔަވައިގެން ތިބި ކުދިންތަކެއް ބައްޕަ ކައިރީ ތިބުންތަ؟ ޒުލޭހާ، އަހަންނަށް ހީވަނީ މީނަ ޑޮކްޓަރުކަން ކިޔެވުމަށްވުރެ މާ ރަނގަޅުވާނެހެން ގާނޫނީ ވަކީލުކަން ކިޔެވިއްޔާ. އެހެރީ ބުނެދާ ބަސްބަސް. އަމީނާ އެހާ ކިޔަވާ ހިތުން އުޅޭއިރު، އާދަމްފުޅު ވެސް އެމަންޖެ އުފާވާ ކަހަލަ ވާހަކައެއް ބުނިއްޔާ ކީއްތަ ވާނީ؟ ބައްޕަ ހިތަށް އަރާ ދަރިފުޅު މާލެ ގޮސް އެ މާހައުލުގަ އުޅޭއިރު މާބޮޑަށް ބުރަވެދާނެ. ރަށުގަ މަންމައާ ބައްޕައާ ކައިރި މިހެން އުޅޭއިރު، ބައްޕަ މަންމައަށް އަޅާލާ ވަރަށް އަޅާލާނެ މީހަކު އެތާގަ ހުންނާނެ ބާ؟ ބައްޕާ، މިހާރު އަހަންނަށް ހުރިހާ ކަމެއް ވެސް ކުރަން އިނގޭ ދޯ މަންމާ؟ ކައްކަން އިނގޭ، އިސްތިރި ކުރަން އިނގޭ، އެއްޗިހި ދޮންނަން އިނގޭ، ކިޔަވަން ވެސް އިނގޭ. ދަރިފުޅާ ދެން ހުއްޓާލާ. މިހާރު ދެން ބައްޕަ އިނގިއްޖެ ދެން ކުރަންވީ ކަންތައް. އެއީ ކޮން ކަމެއް؟ އެ ދެން ފަހުން ބުނާނަން. ކުރީ ދުވަސް މާޖިދު ބުނި އަލީއާ އަދީލު ކިޔެވުމާ ދުރުވާ ވާހަކަ. އެކަމު އަދީލު ކިޔަވާ ވާހަކަ ބުނި. އަލީ ކިޔެވުމާ ދުރުވާ ވާހަކަ. ދެން ބައްޕަ ބުނެފި މިހާރު ނުކިޔަވަން އުޅޭ މީހާ ދެން ބައްޕަ ކައިރި ރަށަށް ފޮނުވާލާ. މަހަށްދާން އޭރުން ރަށުގަ ހުރެވިދާނެ. އެއީ ބޭބެމެން މާލެ ފޮނުވަން ވީވަރު. ދެން އަދި އަންހެން ކުއްޖެއް ފޮނުވާ ކިހާވަރެއް ވާނެބާ ބައްޕަ ހިތަށް އަރާ. އާދަމްފުޅު އަމީނާއަށް އެ ފުރުސަތު ދީފަ ތިހެން ބުނެބަލަ. ދޯ ދަރިފުޅާ؟ އޭރުން ބައްޕަ ބުނާނެ ކަންނޭނގެ އަންހެން ކުދިންނޭ މާލެ ފޮނުވީ. ހާދަ ދެރައޭ އެންމެ އަންހެން ކުއްޖަކު މާލެ ފޮނުވުމޭ ދޯ ބައްޕާ؟ ދެމައިން ތިޔަ ދައްކާ ވާހަކަ ބައްޕަ އަޑުއަހައިފި. ޒުލޭހާ، ކުޅިރިހަކޮޅެއް ތައްޔާރުކޮށްލައްޗޭ. ނެތް ދޯ އަތުން ވަސް ފިލުވާކަށް ސައިބޯނިކޮޅެއް ވެސް. މިރޭ ދާންޖެހޭނެ ހާލިދު ފިހާރައަށް. ހާލިދު. އޭ، ނެތްތަ އަތުން ވަސް ފިލުވާލާކަށް ސައިބޯންޏެއް ދެވޭކަށް؟ ސައިބޯންޏެއް އެބަހުރި. އެކަމު މައްސަލައަކީ ކްރެޑިޓަށް އެއްޗެހި ދޫކުރުން ހުއްޓާލީމަ މިކަމުގަ އާދަމްފުޅު އިސްތިސްނާއެއް ނުކުރެވޭނެ. މަ މި ބުނީ ކޮލްގެޓު ވާހަކައެއް ނޫނެއްނު. ބަލަ ކޮލްގެޓުގެ ވާހަކައެއް ނޫނޭ ބުނީ. މި ބުނަނީ ލޭންދޭނަށް އެއްޗެހި ދޫކުރުން ހުއްޓާލި ވާހަކަ. މިކަމުގަ އެއްވެސް މީހަކު އިސްތިސްނާ ނުކުރަމޭ އަހަރެން. އެހެން ދޯ؟ އެހެންވީމަ ދެން ފައިސާ ދައްކާފަތަ އެއްޗެއް ނެގޭނީ؟ މީ އަހަރުމެން އެއްޗެހި ގެންގޮސް ލިސްޓު ދޯ؟ ދެން އެކަމަކުވެސް ޚާލިދުމެން ހުރިހާ ދުވަހު އަހަރުމެންނާ ދޭތެރޭ ބެހެއްޓި ގާތްކަން އަހަރެން ހަނދާން ކުރާނަން. ކޮބާ ގާތްކަން ބެހެއްޓިފަ؟ ތިއުޅެނީ އަމީނާ މާލެ ފޮނުވާލާކަށްނު. ޚާލިދު ބޭނުންވާ ގޮތް ހަދާ ނުދެވުނީމަ ވަރަށް ލަދުވެސް ގަނެފަ މި ހުންނަނީ. އަހަރެން އެކަމާ ކިތަންމެ ދެކޮޅު ހެދިޔަސް، ބަޝީރުބެއަކީ ވެސް އާއިލާގެ ވަރަށް މުހިއްމު މީހެއް. އޭނަ އަމީނާ މާލެ ފޮނުވުމާ ދޭތެރޭގަ ނިންމާފަ އޮތް ގޮތަށް އަހަރެން ވަރަށް އިދިކޮޅު ހެދިން. އެކަމު އެކަމެއް ބަދަލެއް ނުވި. ދެން އެބައޮތް ގޮތެއް. ޚާލިދު އަމީނާ މާލެން ކިޔަވާ ނިމިގެން އަންނަންދެން އިންތިޒާރު ކުރަންވީނު. ތި ލިސްޓު ދައްކާލަ. ސައިބޯންޏެއް ގެންދަންވީ. ޚާލިދު. ޚާލިދުގެ ފިހާރައިގެ ތި ގަވާއިދަށް އަހަރެން ބޯލަނބާނަން. އެހެންވީމަ އަންނާނަން ލާރި ހިފައިގެން. ޔަގީން މި އާދަމްފުޅުވެސް އެއުޅެނީ އަމީނާ މާލެ ފޮނުވާލަން ވެގެން. އެކަމަކު އިންތިޒާރެއްގެ ވާހަކަ ބުނިހެން ހީވޭ. އެހެންވީމަ. އަމީނާ މާލެ ގޮއްސަ ހައެއްކަ އަހަރު. އަހަރެންގެ އުމުރުން ކިތައް އަހަރު ބާ ބާކީ؟ ކަމަކު ނުދޭ. އެއް ގޮތަކަށް ވެސް ކަމަކު ނުދޭ. އަހަރެން އެންމެ ދެރަވަނީ ހުސެން މަނިކުބެ ދައްތައާ ދޭތެރޭ ކަންތައް ކުރާ ގޮތް. ހުސެން މަނިކުބެ ހާދަ ގޯހޭ، ހާދަ ހާދަ ގޯހޭ ކަންތައް ކުރާ ގޮތް. އަމީނާ އިނގޭތަ؟ އަހަރެން ވެސް ވަރަށް ފޫހިވޭ އެ އުޅޭ ދޮންބައްޕަގަނޑު ކަންތައް ކުރާ ގޮތުން. އަދި މަންމަވެސް ހުންނަނީ ދޮންބައްޕަ ކޮޅަށް. ވަރަށް ދެރަވޭ. އަހަރެން ހިތަށް އަރާ ސިތުރާއަށްވެސް މާލެ ދެވޭނަމޭ. އޭރުން ކިހާ މަޖާވާނެ. އަމީނާގެ ބައްޕަ މިހާރު ގަބޫލުވީތަ؟ ދެން އަމީނާ ފެންނާނީ ވަރަށް މަދުން ދޯ؟ ޗުއްޓީގަ އަހަރެން ރަށަށް އަންނާނަމޭ. އޭރު މާގިނަ ވާހަކަ ދައްކަން އޮންނާނެއެއްނު. އަމީނާ މާލެ ގޮސް ހުންނަނީ ކޮން ގެއެއްގަތަ؟ ބޮޑުބެ އެނގޭނީ ހުންނާނެ ގެޔަކާ ދާނެ މަދަރުސާއެއްވެސް. ވަރަށް ދެރަވޭ އަމީނާއާ ބައްދަލު ނުވާނެތީ. ސިތުރާ ދެރަވަންޏާ އަހަރެން މާ ބޮޑަށް ދެރަވާނެ. ދެން ހިނގާ ދާން. އާދަމްފުޅާ، އަދިވެސް ތިޔަ ވިސްނަނީ އަމީނާ މާލެ ފޮނުވަން ޖެހޭތީ ދޯ؟ ނޫނޭ، މިރޭ ތަންކޮޅެއް ހޫނުގަދައިން ނިދި ނާންނާތީ އިނދެވެނީ. ޒުލޭހާ، އަމީނާ މާލޭގަ ބަހައްޓަން އެއުޅޭ ގޭ މީހުންނަކީ ވަރަށް ހެޔޮ ބަޔަކު ބަޝީރުބެ ބުނެފި. އާދަމްފުޅު އޭރު ދެކޮޅު ހަދާ ފަހުން ގަބޫލުވީމަ އަހަރެން ވަރަށް އުފާވި. ގަބޫލު ނުވާނެ ކަމެއް ނެތެއްނު. ޒުލޭހާ ގަބޫލު. އާއިލާގެ އެންމެން ގަބޫލު. އެހެން ނޫނަސް، އަމީނާ ރަނގަޅު މުސްތަގުބަލެއް ހޯދަން ރަނގަޅު ފުރުސަތެއް ލިބުނީމަ، އެކަމާ ކީއްކުރަން އަހަރެން ދެކޮޅު ހަދަން؟ އަމީނާ ލިބޭ ކޮންމެ އުފަލަކީ އަހަންނަށް ވެސް ލިބޭ އުފަލެއް. އަމީނާ ލިބޭ ކޮންމެ ކުރިއެރުމަކީ އަހަރެން އާއިލާ ލިބޭ ކުރިއެރުމެއް. އަހަރެން ހިތަށް އަރާ އެމަންޖެ ހާދަ އުފަލެއް ވާނެ. ޒާހިރާއަށް ހަމަ ސާބަސް. އައްސަރި ބަހުން ސާބަސް. ކޮންތާކަށް ވަދެފަ ތީ؟ މީ ހެލްތު ވޯކަރަށް ދައްކަން ގޮއްސަ. ބަލަ ޒާހިރާ، އެނގޭތަ ޒާހިރާގެ ފިރިމީހާ ހެނދުނު ސައިބޯކަން؟ އަހަރެން. ކޮން އަހަރެންނޭ ކިޔާކަށް؟ ޒާހިރާ ހީކުރާ ގޮތް ދޯ؟ ބަލަ ބަސީރު އަތުން ދަރަންޏެއް ނަގާފަ އޮތޭ ކިޔާފަ ޒާހިރާ ހިތުހުރިހާ ގޮތަކަށެއް ނޫޅެވޭނެ. ހަނދާން ކުރާތި. މީގެ ފަހުން އަހަރެން ހެނދުނު ހޭލާއިރަށް ހުންނަންޖެހޭ ސައި ހެދިފަ. އަޑު އިވިއްޖެތަ މި ކިޔާ އެއްޗެއް؟ އަޑުއަހާކަށް ބޭނުމެއް ނޫން. ހުސެން މަނިކަށް އަޑު އިވިއްޖެތަ؟ އަހަރެން މިއައީ އަހަރެންގެ އަމިއްލަ ބޭނުމަކު ނޫން ގޮއްސަ. އަހަރެން މިއައީ އަހަރެން ގައިގަ ވަރު ނުހުންނާތީ ހެލްތު ވޯކަރަށް ދައްކަން ގޮއްސަ. ރޮށި ހުންނާނީ ފިހެފަ. ރިހަ ހުންނާނީ ކައްކާފަ. ކުރާވެސް ހުންނާނީ ކައްކާފަ. ހަމަ އެންމެ މިނެޓެއް ތެރޭގަ ހުސެން މަނިކަށް ސައި ހަދާދީފާނަން. ލައްކަ ދުވަހު ކެތްކޮށްފިން. ދެން އެކަމަކު ބޭނުމެއް ނޫން. ބޭނުމެއް ނޫން.